코골이 수면무호흡증 치료를 이제 기도 확장술에 대해서 이제 얘기를 듣고 이제 이게 어떤 거냐, 이걸로 이제 하면은 다 치료가 되느냐, 이렇게 이제 궁금해 하시는 분들이 있습니다. 이 기도 확장술이라는 말이 이제 교과서에 이렇게 나와 있는 건 없고요. 기도 확장술은 그냥 말 그대로 이해를 하시면 됩니다. 기도를 좀 넓혀가지고 뭐 예를 들어 코골이를 없애고 호흡을 할 때 좀 도움을 준다, 이렇게 이해를 하시면 되고요. 그래서 어떤 의미에서는 코골이 수면무호흡증의 모든 수술적인 치료는 기도 확장 수술이라고 보시면 되겠습니다. 예를 들어서 내가 비염 코막힘이 있어요. 그래서 이비인후과 가서 진찰을 받았더니 코뼈가 휘어져 있습니다. 그래서 이제 숨쉬기가 힘들다. 그래서 휘어진 코뼈를 바로잡는 비중격 망곡증 교정술을 했다. 이 역시 기도 확장술일 수 있고요. 기도 확장술의 한 부분일 수도 있겠죠. 그리고 나는 이제 연국의 부드러운 입천장 부분이라든지 그 국의 수, 목젖이라 그러죠. 그게 너무 길어서 이게 이제 기도를 좀 막는 것 같다. 기도를 좁게 하는 것 같다. 그래서 이 부분을 잘라내서 넓히면 그것도 기도 확장술이 되는 거죠. 예를 들어 혀가 좀 두껍다. 그래서 혀를 이렇게 좀 커블레이트라 이런 장비로 좀 지져서 에너지를 줘서 태워서 좀 줄였다. 그 역시 기도 확장술이 되겠습니다. 그래서 여러분들이 알고 있는 이제 코골이 수면무호흡증 수술은 다 기도 확장술이라고 보시면 되겠고요. 실제 이제 기도 확장술이 라는 말 자체가 호흡을 잘할 수 있도록 기도를 넓힌다, 이런 뜻이라고 그냥 이해하시면 되겠습니다. 결국 코골이 수면무호흡증이 결국 코골이 수면무호흡증에 대한 수술적인 치료가 코골이 수면무호흡증을 완치시킬 수 있느냐라고 이제 물어보시는 거하고 똑같고, 그렇게 질문을 바꿔서 볼 수 있는 거죠. 근데 코골이 수면무호흡증 수술 치료는 여러 가지 방식으로 다양하게 시도되어 왔고 또 지금 또 시도되고 있습니다. 근데 이제 그 치료의 어떤 효과가 개인 차이가 너무 많이 나고요. 그 사람이 가지고 있는 기도 구조가 수술적인 치료로 쉽게 교정이 되고 그 상태가 잘 유지될 수 있는 사람도 있고 그렇지 않은 사람도 있습니다. 또 기도가 너무 좁아서 조금 수술해 준다고, 쉽게 확장시켜 준다고 해서 코골이 무호흡이 해결이 전혀 되지 않는 사람도 있습니다. 그리고 수술이라는 것 자체가 한번 하고 나면 되돌릴 수가 없어요. 잘라낸 조직을 원상태로 만들어 줄 수 없습니다. 태워버린 거를 다시 원래대로 살릴 수가 없죠. 근데 수술 과정에서 생길 수 있는 여러 가지 부작용, 합병증, 통증, 후유증이 있습니다. 그건 고스란히 남죠. 평생 지속될 수도 있습니다. 그래서 우리가 비가역적인 수술적인 치료를 할 때는 이제 신중해야 되는 거고요. 그리고 이 치료 자체가 얼마나 유지가 될 수 있는가 하는 것도 좀 살펴볼 필요가 있습니다. 실제로 코골이 수면무호흡증 수술, 예를 들어 그게 기도 확장술이라고 할 수 있는 것들을 하고 난 후에도 처음에는 조금 효과가 있다가 이후에는 이제 똑같다, 효과가 없다라고 이제 하시는 분들을 이제 자주 보시게 되는데요. 처음에 이제 효과가 있는 이유는 여러 가지가 있습니다. 처음에 이제 조직을 잘라냈기 때문에 그럴 수도 있는데, 사실 코골이 수면무호흡증 수술, 기도 확장술이라고 하는 것이 이 목 구멍 쪽에 이제 수술이죠. 상당히 이제 아픕니다. 아무는데 시간도 걸리고 그동안은 거의 식사를 할 수가 없어요. 체중이 많이 빠집니다. 자기 체중의 10%, 20%가 빠집니다. 거의 일주일 내내 아이스크림 정도만 먹고 굶는다고 생각하고, 너무 아파서 음식을 먹고 싶은 생각이 안 났다라는 분도 있는데 체중이 많이 빠지죠. 코골이 수면무호흡증은 체중이 빠지면 무조건 좋아집니다. 대부분의 경우에 상당히 좋아집니다. 물론 이제 아주 마른 분들은 더 빠질 체중이 없으니까 해당이 없겠지만요. 그래서 체중이 줄으면 기도가 넓어져서 확장이 되는 거죠. 체중 감량에 의해서 효과가 있습니다. 코골이 무호흡이 많이 줄어들어요. 문제는 상처가 다 아물고 나서 다시 음식을 먹기 시작하면 다시 살이 쪄요. 그러면 다시 기도가 좁아집니다. 그럼 다시 코골이 무호흡증이 나타나죠. 그래서 수술을 통한 접근법에서 우리가 이제 체중 감량에 따른 이제 효과가 있을 수 있고, 그런 부분들이 정확히 평가가 되지 않으면 막연히 이제 코골이 무호흡증에 도움이 된다라고 볼 수 있는데, 그게 1년 후에도 유지가 되느냐, 원래 체중을 회복했을 때 유지가 되는가 하는 것을 좀 봐야 될 것 같고요. 또 수술의 어떤 비가역적인 특성을 생각을 해서 내가 그 수술 후에 생긴 그런 변화를
감당하면서 살 수 있을지 이런 것도 생각을 해봐야 됩니다. 예, 그런 면에서 이제 비수술적인 양악기 치료가 인정을 받고 있는 거고 미국, 유럽, 일본 등에서도 이제 첫 번째 치료 트리트먼트 오브 초이스죠로 이제 양악기 치료가 사용이 되고 있습니다. 양악기 치료는 부작용이 없고 하다가 언제든지 그만둔다고 해서 내 몸에 영구적인 손상을 일으키지 않고요. 치료 효과도 가장 좋습니다. 코골이 무호흡증을 가장 빨리, 가장 완벽하게 해결해 줄 수 있는 치료법이라고 할 수 있겠습니다. 이상입니다.